네, M3 숙소에 나와 있는 장특파원입니다. 오늘은 잠들기 전에 아까 그 레전드 형님께서 그 자기는 코를 안 고신다고 그 와이프가 코를 하도 골아가지고 잠을 같이 못 잔다고 말하셨던 우리 레전드 형님한테 한번 가보겠습니다. 우리 레전드 형님이 코를 고십니다. 그르렁그르렁. 오늘 많이 피곤하셨나 봅니다. 앞으로 이 영상을 레전드 형님 형수님께 전달해 드리도록 하겠습니다. 여기까지 장특파원이었습니다.